22:30ގަ ޕީއެސްއެމް ނިއުސްއިން. އައްސަލާމު ޢަލައިކުމް. ދިވެހި ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ ދުވަހާ ގުޅުވައިގެން އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ މި ދިވެހި ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ ދުވަހާ ގުޅިގެން ހަމަ މި ދުވަހާ ގުޅިގެން ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ތައްޔާރުކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ޕްރޮގްރާމްގެ އެންމެ ފުރަތަމަ ބައެއްގެ ގޮތުގަ އަޅުމެން މި ބައްދަލުކޮށްލަނީ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމަށް. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ދިވެހި މި ޤައުމިއްޔަތަށް ޚިދުމަތް ކުރުމުގެ ދުވަހުގެ ނުވަތަ ޤައުމިއްޔަތުގެ ދުވަހުގެ ތަހުނިޔާ ހެޔޮއެދުންތައް އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަން. އަދި ދެން އެންމެ ފުރަތަމަވެސް ހަމަ މި ގައުމިއްޔަތަކީ ކޮބާތޯ އެއީ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޤައުމިއްޔަތަކީ ކޮބާތޯ އޮޅުން ފިލުވާލަން އަޅުގަނޑު ހިތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ހަމަ ޢިލްމީ ގޮތެއްގަ ވަކި މަފްހޫމެއްގެ ތެރެއިން ދެނެގަންނަން ޖެހެނީ ޤައުމަކީ ކޮބާތޯ؟ ޤައުމެކޭ ބުނެވެނީ ބައެއްގެ ކިބާގަ ކޮންކަހަލަ ސިފަތަކެއް ހުރީމާތޯ؟ ރާއްޖޭގެ ދުވަސްވީ ލިޔެކިޔުންތަކުން، ޢިލްމުވެރިންގެ ލިޔެކިޔުންތަކުން މި ދެންނެވި މާނާގަ މި ވާހަކަ ގެނެސްދެވިފަ އެބަހުރި، ގެނެސްދެއްވާފަ އެބަހުރި. އޭގެ ތެރޭގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ، ފަޟީލަތުއް ޝޭޚް ޙުސައިން ޞަލާޙުއްދީން އަދި ޝިހާބުގެ ތަޤްރީރަކުން ވެސް އަޅުގަނޑު މި ދެންނެވި މާނަތައް ދުށިން. އަދި މިހާރު ދިވެހި ބަސްފޮތުގައި ވެސް ހަމަ މި މާނާގަ އެބައޮވޭ. ކޮން މާނައެއްތޯ؟ ޤައުމު އޭގެ ޢިލްމީ މާނާގަ މި ކިޔަނީ އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ސަގާފަތެއް ހިއްސާކުރާ، އެއް ތަޖުރިބާތަކަކުން ގުޅިފާވާ، އެއް ތާރީޚަކުން، އެއް ހަނދާންތަކަކުން ލާމެހިފާވާ އިންސާނީ ޖަމާޢަތަކަށް. އޭގެ އެންމެ ފުންމިނަށް ދާއިރު، ހަގީގަތުގަ ކޮންމެ ގައުމެއްގަ ވެސް ދީނެއް ވެސް އޮންނާނެ. ﷲގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމުގެ ދީނަކީ މާތްވެގެންވާ އިސްލާމް ދީން. އެހެންވީމަ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފަ އޮންނަނީ، ދިވެހި ޤައުމިއްޔަތުގެ މަދަކީ މާތްވެގެންވާ އިސްލާމް ދީން. ދީން ޤައުމިއްޔަތެއްގަ މި އަދާކުރާ ދައުރަކީ ހަގީގަތުގަ ބަޔަކު މީހުން ހެޔޮނުބައި ކަނޑައަޅާ މިންގަނޑަކީ އެއީ ކަމުގަ ވެގެން ދަނީ. ދީނަކުން ބަޔަކު ގޮތް ކަނޑައެޅުމުގަ، ކޮންމެ ކަމެއް ކުރުމުގަ ހެޔޮނުބައި ކަނޑައެޅުމުގެ މިންގަނޑަކީ ތަރާދަކީ ދީން. އެހެންވީމަ ދީނަކުން އެކަން ކޮށް ބަލަނީ. އެހެންވީމަ ޤައުމިއްޔަތު އެއީ ވިސްނުމެއް، ވަކި ގޮތަކަށް ބަޔަކު މިދެންނެވި އަސާސްތަކުގެ މަތީގަ ތިބޭއިރު އޮންނަ ވިސްނުމެއް އޮވޭ. އެހެންވީމަ ޤައުމިއްޔަތުގެ މައިގަނޑު އެއްޗަކީ މިދެންނެވި ގޮތަށް އެއްގޮތްވެގެން ވުން. ދެން އަޅުގަނޑު ހަމަ މިތަނުގަ ފާހަގަކޮށްލަން ބޭނުން، މިގޮތަށް ޤައުމިއްޔަތެއް މި އުފެދެނީ ކިހިނެއްތޯ؟ އަދި ހުރިހާ ޤައުމިއްޔަތަކީ އެއް ސިފަތަކެއް ލިބިގެންވާ އެއްގޮތް އެއްޗެއްތޯ؟ ދެ ސުވާލެއް މިއޮތީ. ފުރަތަމަ އެންމެ ފަހުން މި ހުށަހެޅި ނުކުތާގެ ޖަވާބަކީ ނޫނެކޭ. ހުރިހާ ޤައުމިއްޔަތަކީ އެއްގޮތަކަށް އެއް ސިފަޔަކަށް އޮންނަ އެއްޗެއް ނޫނޭ. ސަބަބަކީ އެކި ޤައުމިއްޔަތުގަ މިދެންނެވި މަދު އޭގެ މެދުގަ އޮންނަ އަސާސް ތަފާތުވާނެ. އަޅުގަނޑުމެންނަށް މިއޮތީ ރަޙްމަތުގެ ދީން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތު، ދިވެހި ޤައުމިއްޔަތު ވާނީ މެދުމިން، ހަމަހަމަ، އިންސާފުވެރި، އަދި ދެދުނިޔޭގެ ބާއްޖަވެރިކަމާ ހިސާބަށް ދަތުރު ކޮށްދޭ ޤައުމިއްޔަތަކަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި ދެ ސުވާލުގެ ތެރެއިން އަނެއް ސުވާލެއް ދަންނަވާލާނަން. އަޅުގަނޑު އަމިއްލައިން އުފެއްދި ދެ ސުވާލު ދެއްތޯ؟ ޤައުމިއްޔަތެއް އުފެދެނީ ކިހިނެއްތޯ؟ ޤައުމިއްޔަތެއް އުފެދޭ ގޮތަކީ އޭގެ ޒާތުގަ އެންމެ ޠަބީޢީ ފަލްސަފާއަކީ ކަމެއް، އެ ޤައުމިއްޔަތެއް އުފެދޭ ކަމަށް ބެލޭ ގޮތަކީ، ކުރިންވެސް މި ދަންނަވާލިހެން ބައެއް އެއްތަނެއްގަ ތިބެން ފެށީމަ، އެބައެއްގެ މެދުގަ ބަހެއް އުފެދި އާލާވަމުން ދާނެ. ރާއްޖެއަށް ބަލާ ކަމަށް ވަނީ ވިއްޔާ، ރާއްޖެ އަޅުގަނޑުމެން މިތިބަ ތަން އިނގޭތޯ؟ މިތަނަށް ކޮންމެވެސް ޒަމާނެއްގަ ކޮންމެސް ބަޔަކު އަންނާނީ، އެހެން ނޫންތަ؟ އަދި އެ އަންނާނީ، އަންނަމުން ދާނީ އެކި ތަނުން އެކި މީހުން. އެހެން އަންނަ ބަޔަކު އެއްތަނެއްގަ ތިބެ، އެމީހުންގެ ބޭނުންތަކަށްޓަކާ އެމީހުން ވާހަކަ ދައްކަން ވީމަ، މި އެކި ތަފާތު ވިސްނުންތަކުން، ތަފާތު އަޑުތަކުން ހުރި އަޑުތައް އެކުވަމުން އޭގެ ތެރެއިން ބަހެއް އުފެދިގެންދާނެ. އެހެމަ ޤައުމިއްޔަތެއްގަ ވަރަށް މުހިއްމު ރުކުނެއް، އެންމެ މުހިއްމު އެއް ރުކުން އެއީ ހަގީގަތުގަ އެ ފާހަގައެއްގެ ގޮތުގަ ބަލާއިރު ބަސް. އެއީ ބަހަކުން އެބައެއްގެ ވިސްނުން މި ކަނޑައަޅާދޭނެ. އެހެމަ ޤައުމިއްޔަތެއް ސަލާމަތް ކުރުމަށްޓަކާވެސް މިކަން މުހިއްމުވޭ. ދެން އެ މައުޟޫޢު އަދި އަޅުގަނޑު ބާއްވާނަން. އާދެ، މިދަންނަވާހެން ހަގީގަތުގަ ގައުމެއް މި އުފެދެނީ ބަޔަކު އެއްތަނެއްގަ ތިބެ، ޒަމާންތަކެއް ވަމުން ދާވަރަކަށް ފުން ގުޅުންތަކެއް އެމީހުންގެ ތެރޭ އުފެދޭނެ، ކާވެނީގެ ގުޅުންތަކާ އެގޮތުން މިސާލަކަށް އާއިލާއަކުން، ވަންހަޔަކުން، ދެން އެހެން ގޮސް ބޮޑުވަމުން ބޮޑުވަމުން ގޮސް އެތައް ހާސް އާއިލާއެއް ވީމަ ދެއްތޯ ބޮޑު ޤައުމެއް މިވަނީ، ބޮޑު ޖަމާޢަތެއް މިވަނީ. އެއްބަހަކުން ވާހަކަ ދައްކާ މި ދެންނެވި އެއްބައެއް ވަންތަ ސިފަތައް އެކުވެގެންވާ ބައެއްގެ ގޮތުގަ. މިހެން ބަޔަކު އެއްތަނެއްގަ ތިބެން ފަށާއިރަށް، ޠަބީޢީ ގޮތުން އެމީހުންގެ ކިބާގަ އުފެދޭނެ ވިސްނުމެއް، އެއީ އިންސާނަކަށްވީތީ ނުވަތަ ދިރުން ހުރި ކޮންމެ މަޚްލޫޤެއްގެ ކިބާގަވެސް އުފެދޭ ވިސްނުމެއް، އެއީ ސަލާމަތް ލިބިގަތުމުގެ ވިސްނުން. އިންސާނުންނަށް ވެސް ޚާއްޞަ ވަކި ސިފައެއް ނޫން މީކީ. އެކަމް އިންސާނުން އެއްބައެއްގެ ގޮތުގަ ތަނެއްގަ ތިބޭއިރު އެމީހުން މިދެންނެވި ސަލާމަތް ލިބިގަތުމުގެ ވިސްނުން އެކަށައަޅާނެ. މި ސަލާމަތް އޭގެ މާނަޔަކީ ދުވާލު ބުރަކޮށް މަސައްކަތްކޮށްފަ ރޭގަނޑު ނިދާ ގަޑީގަ ދެން ވަށާގެން ހިނގާފާނެ ކަމަކަށް އޭގެ ސަބަބުން އަތުވެދާނެ ނުރައްކަލަކަށް ސަލާމަތްވާން ޖެހޭނެ. މި ވިސްނާ ވިސްނުމުގެ ތެރެއިން ހަގީގަތުގަ ދިފާޢީ ގޮތްތަކެއް މި ކަނޑައެޅޭ. މިގޮތުން އުފެދޭ އުފެދުމެއްގެ ތެރެއިން ދައުލަތެއް މި އުފެދެނީ. އެހެން އަޅުގަނޑު މިހާތަނަށް މި ހުށަހަޅާލި ޤައުމިއްޔަތުގެ މާނަ ތި ކުރެއްވި ސުވާލު، ޤައުމިއްޔަތަކީ ކޮބާތޯ ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކޮށްލި ފުރަތަމަ ބަޔަކު ތަނަކަށް އަންނަނީއޭ. އެ ތަނަށް މި ކިޔަނީ ރާއްޖެ. އެ ބަޔަކު ތިބޭ ތަނަށް މި ކިޔަނީ ރާއްޖެ. ދެން އެ ބަޔަކު އެއްތަނެއްގަ ތިބެ، އެތައް ދިމާޔަކުން އަންނަ އެތައް ބަޔަކު ވިޔަސް އެއްގޮތެއްގަ އެހެން އުފެދެމުން ބިނާވަމުން އެއް ސޫރައެއްގަ އެއް ސިފައެއްގަ މި ދެންނެވި ބަހަވީ ގޮތުންނާ، ވިސްނުމުގެ ގޮތުންނާ، ޤަބޫލުކުރާ ދީނުގެ ގޮތުންނާ މިހެން އެކުވެ އެކުވެމުން މިދާ ދިޔުމުން އެބައެއްގެ މެދުގަ އެބައެއްގެ ދިފާޢަށްޓަކާ އުފެދޭ އެ ވިސްނުމަކީ އެބައެއްގެ ޤައުމިއްޔަތު ހަގީގަތުގަ. ދެން މި ވިސްނުން މިހެން ފުންވެ ފުޅާވެ ތަނަވަސްވެގެން ދާއިރު އެބައެއްގެ ސަލާމަތަށް އުފައްދާ ބާރަކީ ދައުލަތް. ދައުލަތެއްގެ ބޭނުމަކީ އެއްކަލަ ރާއްޖެއަށް ޤައުމަށް ސަލާމަތްކުރުން. އެބަޔަކު އެ ތިބޭ ތަނަށް އެ ބަޔަކަށް ހިމާޔަތް ކުރުމަށްޓަކާ އުފައްދާ ބާރަކަށް ކިޔާ ނަމެއް ދައުލަތަކީ. ދައުލަތެއް ދެމިއޮތުމުގަ ޤައުމިއްޔަތު ކިހާ މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭތޯ؟ ދައުލަތެއް ދެމިއޮތުމުގަ ޤައުމިއްޔަތު އަދާކުރާ އެންމެ މުހިއްމު ދައުރަކީ، އެންމެ ކުރުކޮށް ބުނަންޏާ ޤައުމިއްޔަތަކީ ދައުލަތެއްގެ ފުރާނަ. އިނގޭތޯ؟ އެއީ ޤައުމަކަށް މިވަނީ ވަކި އެއް ބަހަކުން ވާހަކަ ދެއްކީމަ. އެހެންވީމަ، ޤައުމުތައް ބިނާކުރުމަށްޓަކާ، ދައުލަތްތައް ވަރުގަދަ ކުރުމަށްޓަކާ ހުރިހާ ޒަމާނެއްގަވެސް އެންމެ ބޮޑު އިސްކަމެއް ދިނީ އެބައެއްގެ މާދަރީ ބަހަށް. މިޒަމާނުގެ ހޯދުންތަކުން، ތިއަރީތަކުން އެނގޭ ގޮތުގަ، އިންސާނާ ވާހަކަ ދައްކާ ބަސް އެ ކޮންމެ ބަހެއްގަވެސް އޮވޭ ވިސްނާ ވަކި ގޮތްތަކެއް. ވަކި ބަހަކުން ވާހަކަ ދައްކަންޏާ ވަކި ގޮތަކަށް އޭނަ ވިސްނަނީ. އެ މާދަރީ ބަހުން ވާހަކަ ދައްކާއިރު، އޭނަ ވިސްނާ ގޮތް ތަފާތުވާނެ އެހެން ބަހަކުން ވާހަކަ ދެއްކި. އެހެންވީމަ، މިޒަމާނުގަ ވަރަށް މަޝްހޫރު އިބާރާތެއް އޮންނާނެ، ބަހަވީ އިސްތިޢުމާރު، ލިންގުއިސްޓިކް އިމްޕީރިއަލިޒަމް، އެ އިނގިރޭސި ބަހުން މި ކިޔަނީ އަޅުގަނޑު ހިތުން. އިނގޭތޯ؟ ބަހަވީ އިސްތިޢުމާރަކީ އޭގެ މާނަޔަކީ އެހެން ބަހެއް ގައުމެއްގެ ސިކުނޑިއަށް ލާދިނުން. އެހެން ބަހެއް ގައުމެއްގެ ސިކުނޑިއަށް ލާދިނީމަ މި ވާގޮތަކީ، ގައުމެއްގެ ސިކުނޑިއަށް ލާދިނުމަކީ ގައުމުގެ މީހުންގެ ސިކުނޑިއަށް ލާދިނުން. އެބައެއްގެ އަމިއްލަ ބަހަށް ވުރެ ނުފޫޒު ގަދަކޮށް އެކަން ގަސްތުގަ ރާވައިގެން ކުރުން. އެހެން ވާ ހާލަތްތަކުގަ އެބައެއްގެ އަމިއްލަ ގޮތްތަކަށް ވުރެ އެނޫން އެއްކަލަ އެ އަސްލު އޭނަޔަށް ފަހުން މި ލާދެވުނު ބަހުގެ އަހުލުވެރީންގެ ގޮތްތަކަށް އޭނާގެ ވިސްނުން ދީލާލާނެ. މި ޢިލްމީ ގޮތުން ކަށަވަރު ކަމެއް. އެތައް ދިރާސާއަކުން ޔަޤީން ކުރެވިފަ އޮތް ކަމެއް. އެހެންވީމަ، ބައްލަވާ ދެން މިތަނުގަ ދައުލަތަށް ވާނެ ގޮތް. ދައުލަތެއް މި އުފައްދަނީ ގައުމަކާ ތަނަކާ ސަލާމަތް ކުރަން، ބައެއްގެ ސަލާމަތަށް. އެ ސަލާމަތަށް ތިބޭ މީހުންގެ ވިސްނުމުގަ އެބައެއްގެ އަމިއްލަ ގޮތްތަކަށް އަހުލުވެރިވުމުގެ ޝައުގު ނެތިއްޔާ، އެބައެއްގެ އަމިއްލަ ހަމަތައް، އަމިއްލަ ގޮތްތައް ދިފާއު ކުރުމުގެ ވިސްނުން ނެތިއްޔާ، އެއަށްވުރެ އެހެން ބައެއްގެ ގޮތްތައް މޮޅުވާން ފަށައިފިއްޔާ، ދެން ކިހިނެއްތޯ ވާނީ؟ މޮޑަނިޒަމް ކިޔާ ތިއަރީއެއްގަ ބުނާ ގޮތުން، އެހެން ވެއްޖެއްޔާ ވާނެ ގޮތަކީ، ނުވަތަ އެހެން ވީމަ ވާ ގޮތަކީ، އެތެރޭގަ ހަމަނުޖެހުން އުފެދުން، ބައިބައިވުން އުފެދުން. އަދި މި ދައުލަތަކަށް ވުމުގަ ވަރަށް މުހިއްމު، ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލިހެން ޤައުމިއްޔަތުގެ އެންމެ މުހިއްމު އެއް ރުކުނޭ ބަސް. ބަހަށް އެ ގައުމެއްގެ އަހުލުވެރިން ތިލަވި ވަރަކަށް ވިސްނުންތައް ކޮށިވާނެ. އެހެންވީމަ، މިކަން މިހެން ވާން ފެށިޔާ މި ވާގޮތަކީ، އެ ގައުމަކާ ގުޅިފަ ހުންނަ ހަގީގީ ފުން މައްސަލަތަކަށް ފުންކޮށް ވިސްނަން އެނގޭ މީހުން މަދުވާނެ. އަދި އޭގެ ސަބަބުން ގައުމުގެ ސަލާމަތާ، ގައުމުގެ ދިފާއާ، ގައުމުގެ މުސްތަގްބަލަށްޓަކާ ގޮތްކަނޑައެޅުމުގަ އެމީހުން ނުކުޅެދޭނެ. އެބައެއްގެ އަމިއްލަ ސަލާމަތާމެދު ފިކުރުކޮށް ގޮތްކަނޑައެޅުމުގަ ނުކުޅެދޭނެ. އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުގެ އަމިއްލަ ވާހަކައެއް ނޫން، ހަމަ މި ޒަމާނުގެ ތިއަރީތަކުގަ މި މައްސަލާގަ ދައްކާފަ ހުރި ވާހަކަތައް. އިނގޭތޯ؟ ތިބޭފުޅުން މިހާރު ބައްލަވާލެވުން ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، ގައުމިއްޔަތެއް އެއީ ދައުލަތެއް ދެމިއޮތުމުގެ ފުރާނަ. ގައުމިއްޔަތު މުހިއްމުވަނީ މިދަންނަވާ ސަބަބަށްޓަކާ. ގައުމިއްޔަތުގަ އެބަ ހިމެނޭ ދިވެހި ޤައުމިއްޔަތުގަ މާތްވެގެންވާ އިސްލާމްދީން، ދިވެހި ބަސް، ދިވެހިން ސަގާފަތް. ސަގާފަތަކީ ބަޔަކު ޒަމާނުއްސުރެ އުޅެމުން އައި ގޮތް، އެބަޔަކު އެއްގޮތެއްގެ ތެރޭގަ ހިފެހެއްޓެމުން، ޖަމާޢީ ގޮތެއްގަ ބަލައިގަނެ ގަބޫލުކޮށްގެން ގަބޫލުކުރަމުން އައި ގޮތް އެއީ އެބައެއްގެ ސަގާފަތް. އެހެނެއް ނޫން. އަދި އޭގެ ތެރެއިން ވަކިކަހަލަ އަގުކުރެވޭ ތަކެއްޗެއް ފަހަތަށް ދޫކުރެވޭ ތަކެއްޗަކީ އެބައެއްގެ ތަރިކަ. އެވެސް ވާހަކައެއް ބުނެދޭ އެއްޗެއް، ވާހަކަ ތަކެއް ބުނެދޭ އެއްޗެއް. މިވެނި ތަނެއް އެއީ ތިމަންނަމެންގެ، މިވެނި އެއްޗަކުންނޭ ތިމަންނަމެންގެ ތަނެއްކަން އެނގެނީ. އެއީ ހެކި. ފަހަތަށް ދޫކުރެވޭ އެއްޗިއްސަކީ ތަރިކަ ކަމަށްވާއިރު، ތަރިކައިގެ އެންމެ މުހިއްމު ދައުރަކީ އެބައެއްގެ މިލްކުވެރިކަމަށް، އެބައެއްގެ މިލްކުގައިވާ ކަންކަމުގެ މައްޗަށް، ތަންތަނުގެ މައްޗަށް ހެކިދިނުން. ތަރިކައިން އެކަން ކޮށްދޭނެ. އެހެންވީމަ މި ހުރިހާ ކަމެއް ލާމެހި ގުޅިފަ މިއޮންނަނީ ޤައުމުގެ ސަލާމަތަށް. އެހެންވީމަ ޤައުމިއްޔަތު ވަރަށް މުހިއްމުވޭ މި ދައުލަތެއް ދެމި އޮތުމަށްޓަކާ. ޤައުމިއްޔަތުގެ ތެރޭގަ މިހިމެނޭ ހުރިހާ ރުކުނަކަށް ބަޔަކު އަހުލުވެރި ކުރެވިފަ އޮތުން އެއީ ދައުލަތެއްގެ ދެމިއޮތުމަށް ކޮންމެހެން މުހިއްމު ކަމެއް. އެހެން ވީމަ، މި ޒަމާނުގަވެސް އަދި އެވޭލާ ޒަމާނުގަވެސް ދައުލަތެއް އުފައްދަން ކުރެވޭ މަސައްކަތުގަވެސް، ދައުލަތެއް ދަމަހައްޓަން ކުރެވޭ މަސައްކަތުގަވެސް، ހުރިހާ ޤައުމެއްގަ، ހުރިހާ ދައުލަތެއްގަ އެބައެއްގެ ޤައުމިއްޔަތަށް އިސްކަން ދެނީ. އާދެ، ދެން ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. ކޮބާތޯ މި މަސައްކަތްތަކާ އެކީގަ މި ދިވެހިންގެ ދެމިތިބުމަށް ލިބޭނެ ބާރަކީ؟ އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް. މިކަމުގަ ހަގީގަތުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން އެންމެ ފުރަތަމަ ދެއްވި ތަޤްރީރުގަ މިކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވާފަ އޮންނާނެ. ދެއްތަ؟ ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ މި ދިވެހި ޤައުމިއްޔަތު އޭރު މި އޮތް ހާލަތަށް، ޤައުމިއްޔަތާ ބެހޭ ކަންކަން ހުރި ހާލަތަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ. ދިވެހި ޤައުމިއްޔަތުގެ ބަހާތައް ކަމުގައިވާ މާތްވެގެންވާ އިސްލާމް ދީނަށް އެތައް ބޭފުޅުންނެއް އެތައް ޚިދުމަތްތަކެއް އޭރުވެސް ވަނީ ކުރައްވާފަ. ދިވެހި ޤައުމިއްޔަތުގެ އަނެއް މުހިއްމު އުންސުރު ކަމުގައިވާ ދިވެހި ބަހަށް އެތައް ބޭފުޅުންނެއް އެތައް ޚިދުމަތްތަކެއް އޭރުވެސް ވަނީ ކުރައްވާފަ. އަދި ތަރިކަޔާ، ސަގާފަތާ މިކަންކަމަށް ވެސް ހުރި ޚިދުމަތްތަކެއް ކުރައްވާފަ. އެއީ ހަގީގަތެއް. އެކަމަކު މިތާނގަ ނުހިނގާ ކަމެއް އެބައޮތް. މިކަންކަން ދައުލަތެއް ދެމިއޮތުމުގަ އަދާކުރާ ދައުރަކީ ކޮބާތޯ؟ މި ސުވާލު އުފައްދާ މި ސުވާލަށްޓަކާ ޢިލްމީ އެއްވެސް ކަހަލަ މަސައްކަތެއް ކުރެވިފަ އޮތްތޯ؟ ޢިލްމީ ގޮތުން ކަމަކާ ބެހޭ ގޮތުން މިސާލަކަށް ދިވެހިބަސް ކުރިއަރުވަން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިދާނެ. ކޮށްފަވެސް އެބަހުރި. އެކަމު ދިވެހިބަސް ކުރިއެރުވުމާ ދިވެހިންގެ ދެމިތިބުމާ އޮތީ ކޮން ގުޅުމެއްތޯ؟ މީ މިހާރު މިކުރެވޭ އެންމެ މުހިއްމު ޢިލްމީ ސުވާލަކީ. އަދި މީ މިހާރު މިކަމަށް މި ހައްލު ހޯދަން ކުރެވޭ މަސައްކަތަކީވެސް. އެކަމަށްޓަކާ މިހާރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ ސިޔާސަތުގެ ދަށުން މިހާރު އެވަނީ މި ދާއިރާ ތަޢުލީމީ ދާއިރާއަކަށް ހެއްދެވުމަށްޓަކާ، މި ދާއިރާގެ ޢިލްމު ފެތުރުއްވުމަށްޓަކާ، 50އަކަށް ބޭފުޅުންނަށް މާސްޓަރސް ލެވެލްގެ ކޯހެއްގަ މިހާރު އެ ބޭފުޅުން ތަޢުލީމް ޙާޞިލު ކުރައްވަމުން އެ ގެންދަވަނީ. އެ ބޭފުޅުން ކިޔަވާ ވިދާޅުވާނެ ދިވެހި ޤައުމިއްޔަތު ނެގެހެއްޓުމަށް ބޭނުންވާ މިޒަމާނުގަ ޤައުމެއް ދެމިއޮތުމަށްޓަކާ އުނގަންނާދޭ، ކިޔަވާދޭ ޒަމާނީ ޢިލްމުތައް ޒަމާނީ ވިސްނުމުގެ ތެރޭ. އެ ޢިލްމުތައް ދިވެހި ވަންތަ ގޮތްތަކުގެ ތެރެއަށް ގެންނަވާ، އެ މަސައްކަތް ކުރައްވާ، އެއާ ގުޅޭ ފޮތްތައް އެކުލަވާލައްވާ، އަދި ކަރުދާސްތައް، ދިރާސާ ކަރުދާސްތައް ނެރުއްވާ، މި މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާ ހިނގާނެ. ހިނގީމަ މީގެ ނަތީޖާޔަކަށް ވާނީ، އަޅުގަނޑުމެން ޒަމާނުއްސުރެ އިހުސާސެއްގެ ގޮތުގަ ބޭނުންކުރި ލަފްޒެއް ދިވެހި ޤައުމިއްޔަތު. އިހުސާސެއްގެ ގޮތުގަ ބޭނުންކުރި ލަފްޒެއް ދިވެހި ބަސް. މިހެން މި އަޅުގަނޑުމެން ބޭނުންކުރި ބަސްމަގުތައް، ޢިބާރާތްތައް، މިކަންކަން އެހެން ގޮތަކަށް އޭގެ ޙަޤީޤީ މާނަ ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް ޢިލްމެއްގެ ގޮތުގަ، ދޭހައެއްގެ ގޮތުގަ، މިއިން ކޮންމެ ލަފްޒެއްގަ އެބައެއްގެ އަސްލުވަންތަކަމާ ގުޅޭ މާނައެއް މަފްހޫމްތަކެއް އޮންނަ އޮތުމުގެ މައްޗަށް އެހެންވެސް ޤައުމުތަކުގަ، ކުރިއަރާފައިވާ ޤައުމުތަކުގަ މިކަންކަން މާނަކޮށް ބަލަހައްޓާ ސަލާމަތްކުރާ ގޮތާ އެއްގޮތަށް ދިވެހި ދައުލަތް ފުރަތަމަ ފަހަރަށް ދިވެހިން އެގޮތަށް ބަދަލުވެގެން ދިޔުން އިރާދަކުރެއްވިޔާ. އެކަމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރެވުނު. ދެންމެ އަޅުގަނޑު މި ދަންނަވާލީ 50އަކަށް ދިރާސާވެރިން ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ވާހަކަ. އޭގެ އިތުރަށް ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ފަރާތުން ވެސް މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދޭ. އޭގެ އިތުރަށް މިކަމަށް ޚާއްޞަކޮށް ކުރައްވާން ރައީސް އުފެއްދެވި ޚާއްޞަ އިންސްޓިޓިއުޓް، ދިރާސާ މަރުކަޒު. މި މަރުކަޒުގެ ފަރާތުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ މިހާރު އިއްޒަތްތެރި ރައީސްގެ ރިޔާސީ ބަޔާނުގަވެސް ފާހަގަކުރެއްވި ތަރިކަވެރިން އުފެއްދުން. ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ މިދެންނެވި ނަޒަރުން ދިވެހިންގެ ތަރިކަތަކަށް ބަލަން ދަންނަ މަދުވެގެން 10ވަރަކަށް ބޭފުޅުން ތަމްރީނު ކުރެއްވުމާ، އެ ބޭފުޅުންނަށް އެކަމާ ބެހޭ ޢިލްމު ފޯރުކޮށްދިނުމުގެ މަސައްކަތް. އެހެންވީމަ މީ މިހާރުވެސް ހިނގަމުން ދާ ކަމެއް. މި މަސައްކަތް މިހާރުވެސް ކުރިއަށް އެބަދޭ. ހަމަ އެހެންމެ ދިވެހިންގެ އެއްޗެއް، ދިވެހިންގެ އުފެއްދުމެއް އެއީ ދިވެހިންގެ ކޮން ސިފައެއް ހުރީމާކަން ދިވެހި އެއްޗަކަށް ވަނީ؟ ކޮން ސިފައެއް ނެތީމާކަން ދިވެހި އެއްޗަކަށް ވަނީ؟ ކަނޑައެޅުން، ޔުނިފޯމް ފްރޭމްވޯކްސް، ދިވެހިންގެ އަސްލުވަންތަކަމުގެ އަސްލު ސިފަތައް ކަނޑައަޅާ، އެކަށައެޅުމުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިޔާ ކުރެވެމުންދާނެ. އެހެންވީމަ މިހާރު މިކުރެވޭ މަސައްކަތުގެ ތެރެއިން މި ދާއިރާޔަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންނަވަނީ އިންޤިލާބީ ބަދަލެއް. ތަރިކައިގެ ދާއިރާޔަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ގެންނަވަނީ އިންޤިލާބީ ބަދަލެއް. މީގެ ތެރޭގަ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަނެއްކަމަކީ ހަގީގަތުގަ މި ދާއިރާޔާ ގުޅިގެން ރަށްރަށުގެ ތަރިކައިގެ މަލަމައްޗަށް އަންނާނެ ބަދަލު. މީގެ ނަމޫނާ މަސައްކަތްތަކެއް އިރާދަކުރެއްވިޔާ ހއ. އުތީމާ 12 ތަކަންދޫގަ ކުރިއަށްދާނެ. އުތީމުގެސް މިހާރު މަސައްކަތް ފެށިގެން އެބަ ކުރިއަށްދޭ، 12ގެސް އެހެން ތަންތަނުގެސް އެހެރީ ދެން ފެށިފަ. ދެން އިރާދަކުރެއްވިޔާ ލަހެއްނުވެ ހަލުއިކޮށް މި މަސައްކަތްވެސް ކުރިއަށްދާނެ. އެއީ ޣާޒީ ބަންޑާރައިންގެ އަސަރުތައް ދިރުމުގެ މަޝްރޫޢުގެ ދަށުން. އެހެންވީމަ މިކުރެވޭ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ތާރީޚާ ގުޅިފައިވާ މިދެންނެވި ކަހަލަ ވާހަކަތަކާ ހަގީގަތްތައް ދެން އަޅުގަނޑުމެން ދެކޭނީ މުޅިން އެހެން ގޮތަކަށް. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ތަޖުރިބާގެ ބަޔަކަށް ބަދަލުވެގެންދާނެ. ކުޑަކުދިންނާ ދުވަސްވީ މީހުންނާ މި އެންމެންގެ މިހާ ދުވަސް ވަންދެން ފޮތްފޮތުގަ މުސްކުޅި ބަހުރުވައިން ލިޔެފަ ހުރީތީ ބައެއް ކުދިންނަށް ކިޔަން ނޭނގުނު، ބައެއް ކުދިންގެ ހިތާ ހަމަޔަށް ނުފޯރާ ހުރި އެތައް ކަމެއް އިރާދަކުރެއްވިޔާ ފޯރުމުގެ ފުރުސަތު މީގެ ތެރެއިން ފަހިވެގެން ދާނެ. ހަމައެއާއެކީގަ މިހާރު އަޅުގަނޑުމެން ފަށާފައިވަނީ އިންޓަރެކްޓިވް މިއުޒިއަމްގެ މަސައްކަތް ދާރުލްއާސާރު ކައިރީގަ. އެ މިއުޒިއަމަކީ، އެ ދާރުލްއާސާރަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގަވެސް މިގޮތަށް އުފެއްދޭ، ބިނާކުރެވޭ އިމާސިވް އިންޓަރެކްޓިވް ފުރަތަމަ މިއުޒިއަމް. މި ދާރުލްއާސާރުގެ ތެރޭގަ ދިވެހިން މި ކަނޑަށް އަހުލުވެރިވި ގޮތާ، މި ކަނޑުވެރި ބައެއްގެ ގޮތުގަ ދިވެހިން ހޭދަކުރި ހޭދަކުރުމާ، ދިވެހިންގެ ދަތުރުފަތުރު، ދިވެހިން އަމިއްލައަށް އޮޑިދޯނި ފަހަރު ބަނދެގެން އަމިއްލަ ވިސްނުމުން، އަމިއްލައަށް މިތަނުގެ ވަށާގެން ހުރި ގުދުރަތީ ތަކެތިން ގެދޮރު ބިނާކުރި ގޮތާ، މިސްކިތްތައް ބިނާކުރި ގޮތާ، އެކަންކަމަށް ގެނަ ޙަޟާރީ ކުރިއެރުންތަކާ، ފަންނުވެރިކަމާ، މި ހުރިހާ ކަމެއް އިރާދަކުރެއްވިޔާ ތަމްސީލުވެގެން ދާނެ. ޒަމާނީ ޓެކްނޮލޮޖީއާ އެކީގަ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ދާއިރާއަށް، ތަރިކައިގެ ދާއިރާއަށް މި ގެންނަވާ އިންގިލާބީ ބަދަލުގެ ސަބަބުން ދިވެހިން މީގެ ކުރިން ތަޖުރިބާ ކޮށްފަ ނެތް މުޅިން އާ ހަޔާތެއް ތަރިކައިގެ ދާއިރާ ދިވެހިން ތަޖުރިބާ ކުރަން ފަށާނެ. ނިންމަން ކުރިން ވަރަށް ކުރުކޮށް އެބައޮތްތޯ ދުވަހާ ގުޅިގެން ދެއްވަން ބޭނުންވާ ހާއްސަ މެސެޖެއް؟ އާދެ، ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރާ ދުވަހުގެ ޕްރޮގްރާމެއް ނިންމާލާއިރު އަޅުގަނޑު ދުވަހާ ގުޅޭ މެސެޖެއްގެ ގޮތުން ކީކޭތޯ ދަންނަވާލާނެ. އަޅުގަނޑު ކުރުކޮށް އެންމެ ވާހަކައެއް ދަންނަވާލާނަން. އަޅުގަނޑު ދަންނަވާލާފިން ދައުލަތެއް ދެމިއޮތުމުގަ ދައުލަތެއްގެ ފުރާނަޔަކީ އެ ދައުލަތެއްގެ ޤައުމިއްޔަތޭ. ޤައުމިއްޔަތެއްގެ ފުރާނަޔަކީ ކޮބާތޯ؟ ދިވެހި ޤައުމިއްޔަތުގެ ފުރާނަޔަކަށް ވާނީ ކޯޗެއްތޯ؟ ޤައުމިއްޔަތެއްގެ ފުރާނަޔަކީ އެބައެއްގެ ބަސް. ބަސް ރަނގަޅަށް ދޭހަވީމަ ދީން ވެސް ރަނގަޅަށް ދޭހަވަނީ. ބަސް ރަނގަޅަށް ދޭހަވެ، ބަހަށް އިޙްތިރާމް ކުރާ މުޖުތަމަޢެއް އުފެދުނީމަ، ޤާނޫނަށް އިޙްތިރާމް ކުރާ މުޖުތަމަޢެއް އުފެދެނީ. އެހެންވީމަ، ދުނިޔޭގަ ބަހަށް އެހާ ބޮޑު ޚާއްޞަ ސަމާލުކަމެއް ދޭ. މިކަމާ ބެހޭ އެތައް ދިރާސާއެއް އެބަހުރި ހެދިފަ، ބަސް ރަނގަޅަށް ދޭހަވުމާ، އިޖުތިމާޢީ ހަމަޖެހުމާ އޮތް ގުޅުމުގެ މައްޗަށް. ދެން އެހެންވީމަ، ބަސް ދިރުވާ އާލާކުރުމަށް މި ސަބަބަށް މިހެން އޮތީމާ، ގައުމުތަކުގަ ކުރީ ކޮން މަސައްކަތެއްތޯ؟ ވަރަށް ގިނަ މަސައްކަތް އެބަހުރި ކޮށްފަ. އޭގެ ތެރެއިން ވަރަށް ކާމިޔާބު އެއްކަމެއްގެ ގޮތުގަ އޮންނަނީ، ބަސް ދިރުވާ އާލާކުރެވޭނީ ގޭތެރެއިންނޭ. އެހެންވީމަ، ކޮންމެ ގެޔަކީވެސް ދިވެހި ބަހުން އެގެއެއްގެ ކުޑަކުދިންނާ ވާހަކަ ދެއްކޭ މުއާމަލާތު ކުރެވޭ ގެޔަކަށް ހަދަމާތޯއޭ. އޭރުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ޤައުމާ، އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ސަލާމަތާ މި ހުރިހާ ކަމަކާ ގުޅުވާ، މި ހުރިހާ ކަމެއްގެ ދިފާޢުގަ، މި ހުރިހާ ކަމެއް ނެގެހެއްޓުމުގަ ޖާމިނުވާނެ، ބައިވެރިވާނެ ދިވެހި މުޖުތަމަޢެއް މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ދެކޭނެކަން ޝައްކެއް ނެތޭ. ޝުކުރިއްޔާ. ގައުމެއްގެ ދެމިއޮތުމާ ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އެންމެ އިހު ޒަމާނުގަ ވެސް އަދި މިހާރު ވެސް އަޅުމެން ރާއްޖެއަށް ބަލާލާއިރުގަ ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ އެކި ސިފަސިފައިގަ މިދަނީ މަސައްކަތްތަކެއް ކުރެވެމުން. ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމަކީ ހަގީގަތުގަ ކޮންމެ ޤައުމެއްގެ ދިރިދެމި އޮތުމަށް، އެ ޤައުމެއް ދެމިގެން ދިޔުމަށް ވަރަށް މުހިއްމު ބިންގަލެއް. އެއީ، ޤައުމިއްޔަތޭ މި ކިޔަނީ ޤައުމެއް ބިނާވެ އޮންނަ އަސާސްތަކަށް، އެ ޤައުމެއްގެ ބިންގަލަށް. ދުނިޔޭގެ މިހާރުގެ ދުނިޔެއަށް ބަލާލިކަމުގަ ވިޔަސް، ދުނިޔޭގެ ހިނގާ ހަނގުރާމަތަކަށް ބަލާލިކަމުގަ ވިޔަސް، ނުވަތަ ތަންތަނުގެ މައްޗަށް މީހުން ކުރާ ދަޢުވާތަކުގެ މައްޗަށް ބަލާލިކަމުގަ ވިޔަސް، ކޮންމެ ބަޔަކުވެސް އެ ތަނަކީ ނުވަތަ އެބައިމީހުންނަކީ މުސްތަޤިއްލު ބައެއްކަން، މިނިވަން ބައެއްކަން، އަމިއްލަ ބައެއްކަން ބަޔާންކުރަން އެބައިމީހުން ބޭނުންކުރާ، ނުވަތަ ދުނިޔޭގެ އިންސާނުން ބޭނުންކުރާ އަސާސަކީ ނުވަތަ ހެއްކަކީ، އަނެކުންގެ ކުރިމައްޗަށް ދައްކާ ހެއްކަކީ އެބައިމީހުންގެ ޤައުމިއްޔަތު. ކުރުކޮށް ދަންނަވާނަމަ، ޤައުމިއްޔަތުގެ ތެރޭގަ މި ހިމެނެނީ އެބައެއްގެ ތާރީޚާ، އެބައެއްގެ ސަޤާފަތާ، އާދަކާދަތަކާ، ޤަބޫލުކުރުންތަކާ، މިފަދަ ބަހާ، މިފަދަ އެންމެހާ ކަންކަން. އެހެންވީމަ، މިސާލަކަށް މިވެނި ތަނަކީ ނުވަތަ ތިމަންމެންނަކީ އަމިއްލަ މުސްތަޤިއްލު ބައެއްކަން ދުނިޔޭގެ ކުރިމައްޗަށް ހުށައެޅުމަށްޓަކާ އެބައިމީހުން މާޒީގެ ޞަފްޙާތަކުން ހެކި ބަޔާން ކުރަނީ. 3000 އަހަރު ކުރިން މިއޮތީއޭ ތިމަންމެންގެ މިތަނުގަ އަމިއްލަ ރަސްކަމެއް. މިއޮތީއޭ މިވެނި ބަޔަކު މިތަނަށް އަރާގެންފަ، އޭގެ ކުރީގެ މާޒީއަށް ބަލާއިރުގަ ތިމަންމެންގެ އަމިއްލަ ރަސްރަސްކަލުންނާ ތިމަންމެންގެ މީހުންނޭ މިތަނުގަ ތިބި. މީ މިއަދުގެ ދުނިޔޭގެ ޚަބަރުތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ފެންނަ ހަގީގަތް. ވީމަ، ޤައުމިއްޔަތަކީ އެއްވެސް ޤައުމަކާ ވަކިނުކުރެވޭނެ އެއްޗެއް. ޤައުމިއްޔަތެއް ނެތޭ ނުވަތަ އެއީ ބޭނުން ނޫން އެއްޗެކޭ މިހެން ބުނި ކަމުގަ ވިޔަސް، އެހެން ބުނާ ބައެއްގެ ތެރޭގަވެސް ހަގީގަތުގަ ޤައުމިއްޔަތު އޮވޭ. އަދި މިއަދު ދުނިޔޭގެ އެންމެ ކުރިއަރާފަ ހުރި ޤައުމުތަކުން ވެސް އަޑަށް ބާރުލާފަ ބުނަމުން އެދަނީ، ތިމަންމެން މަސައްކަތް ކުރަމުން މިދަނީ ތިމަންމެންގެ ޙަޟާރަތް ދިރުވުމަށޭ، ތިމަންމެންގެ ޙަޟާރަތުގެ ރަން ޒަމާން ގެނައުމަށޭ، އެހެން ބުނެފާމެ މި ދައްކަނީ އެބައިމީހުންގެ މާޒީގެ މޮޅުކަމާ، މާޒީގެ ހުރި ޙަޟާރީ ވަންތަކަމާ، އެބައިމީހުން މާޒީގަ ކޮށްފައި ހުރި ކަންކަން. އެއީ ޤައުމިއްޔަތު. ޤައުމިއްޔަތޭ މި ކިޔަނީ މިކަންކަމަށް. ވީމާ، އެހެންވެ އަޅުގަނޑު ފަށަމުން ވެސް ދެންނެވިހެން، ޤައުމިއްޔަތަކީ ކޮންމެ ޤައުމެއްގެ ވެސް ދިރި ދެމި އޮތުމަށްޓަކާ ބޭނުންވާ އަސާސް. އެއީ އެންމެ ބޮޑު ބޭނުން. ދެވަނަ ބޭނުމަކީ ޤައުމެއް ދިރެމުން ދާނީ. އޭގެ މާނަޔަކީ ޤައުމެއް ކުރިއަރާ އާރުލާ، އެ ޤައުމަކަށް އިތުރު ދިރުންތައް އުފާވެރިކަން ގެނެސްދެމުން ދާނީވެސް ޙަޤީޤަތުގަ އެބަޔަކީ ކޮން ބަޔެއްކަން އެބަޔަކަށް ދެނެގަނެވިގެން. އެއީ ކޮންމެ މީހަކީވެސް އަމިއްލަ އައިޑެންޓިޓީއެއް ލިބިގެންވާ މީހެއް. މިސާލަކަށް، ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ވިސްނާލީމަ، ޤައުމިއްޔަތު އެންމެ ފުރިހަމަޔަށް މާނަވާނެ. ތިމާ އަމިއްލައަށް ތިމަންނަޔަކީ ކާކުކަން، ތިމަންނަގެ ބައްޕަޔަކީ ކާކުކަން، ތިމަންނަގެ މަންމަޔަކީ ކާކުކަން، ތިމަންނަގެ ޢާއިލާޔަކީ ކާކުކަން، ތިމަންނަޔަކީ ކާކުކަން ނޭނގޭ ކަމުގަ ވާނަމަ، ދެން އެމީހަކަށް ސައިކޮލޮޖިކަލީ ކުރިމަތިވާނެ އަސަރުތައް މި ދުނިޔޭގެ ސައިކޮލޮޖިސްޓުންނާ އަދި އެފަދަ ޙާލު ކުރިމަތިވެފައި ތިބި އެތައް ބައެއްގެ ތަޖުރިބާތަކުން ފެންނަން ހުރި ކިތަންމެ ލިޔުމެއް އެބަހުރި ފެންނަން. އިންސާނަކަށް، ފަރުދަކަށް، އެމީހާގެ އަމިއްލަ އައިޑެންޓިޓީ އެމީހާޔާ ވަކިވެ ދިޔާމަ، އައިޑެންޓިޓީއޭ މި ކިޔަނީ އެމީހާޔަކީ ކާކުކަން ކުރިން ދެންނެވިހެން، ބައްޕަ، މަންމަ، ކާފަ، ނުވަތަ އެމީހާގެ ޢާއިލާ، އެމީހާގެ ނިސްބަތް، ނިސްބަތްވާތަން. މިސާލަކަށް ރެފިއުޖީން ބައްލަވަ. އެމީހުން ޤައުމަކަށް ނިސްބަތްވުމަށްޓަކާ ކުރާ ދަޢުވާ، ޤައުމެއްގެ ގޮތުން އެއްވެސް ތާކު ލައްވާނުލާ އެތިބޭ ތިބުން. މީ އައިޑެންޓިޓީއަކީ. ވީމާ، ޤައުމެއްގެ ދިރުން އެ އެއްޗަކާ ގުޅިފާވާ އެއްޗަކީވެސް ޙަޤީޤަތުގަ ޤައުމިއްޔަތު. ވީމާ، ޤައުމެއްގެ ދިރިދެމި އޮތުން، ޤައުމެއްގެ ދިރުން، ޤައުމެއްގެ ކުރިއެރުން އަދި އެ ޤައުމެއްގެ ސަލާމަތްވެސް ލިބިގެން ވަނީ ހަމަ ޤައުމިއްޔަތާ ގުޅިފަ. ސަލާމަތު އޭ މިދެންނެވި ސަބަބަކީ، ތިމަންމެންނަކީ ކޮން ބައެއްކަން ނޭނގޭ ނަމަ، ތިމަންމެންނާ އަނެކުންނާ ހުރި ފަރަގަކީ ކޮބާކަން ނޭނގޭ ނަމަ، ތިމަންމެންނަށް އަމިއްލަޔަކަށް ނޭނގޭނެ ތިމަންމެންގެ ދައުލަތް ނުވަތަ ޤައުމު ސަލާމަތުން ބާއްވާކަށް. ވީމަ، ޤައުމެއް ސަލާމަތުން އޮންނަނީ ވެސް ޙަޤީޤަތުގަ އެބައެއްގެ ތެރޭގަ ޤައުމިއްޔަތު ދިރުވި އާލާ ކުރެވިގެން. އެހެން ޙަޤީޤަތަކީ ޤައުމަކަށް އެންމެ ބޭނުންވާނެ އެންމެ މުހިއްމު އެއް އަސާސަކީ ހަމަ ޤައުމިއްޔަތު. ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ ދުވަހާ ގުޅިގެން އަޅުމެން މި ގެނެސްދިން ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް މިހާރު މިވަނީ އާދެފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ގައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރެވިދާނެ މަސައްކަތްތަކާ އަދި މީ ކިހާ މުހިއްމު ކަމެއްކަން ހަމަ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް އެނގިގެން ދިޔަކަމަށް. ޕްރޮގްރާމް ބެލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.